420 దొంగ మాటలు చెప్పే రేవంత్ రెడ్డి తెలంగాణలోన 420 దొంగ మాటలు చెప్పే రేవంత్ రెడ్డి తెలంగాణలోన 420 దొంగ మాటలు చెప్పే రేవంత్ రెడ్డి తెలంగాణలోన 420 ఉచిత బస్ అని పథకాన్ని తెచ్చావు మలక్కాలకు కొట్లాట పెట్టావు మలకాలకు కొట్లాట పెట్టావు మలకాలకు కొట్లాట పెట్టావు ఉచిత బస్ ఏమైనా వరమని అడిగినామా అన్న అడిగినామా మనం అడగకుండా ఇచ్చిండు అమ్మలక్కలకు కొట్లాట పెట్టిండు ఒకప్పుడు నీళ్ళ దగ్గర నీళ్లు లేవని తెలంగాణ రాష్ట్రం రాకముందు మన అమ్మలక్కలు కొట్టుకుంటుంటే చూసినాం కానీ రేవంత్ రెడ్డి పుణ్యమా అని తెలంగాణ రేవంత్ రెడ్డి పుణ్యమా అని బస్సులలో మనల్ని కొట్టుకునే పరిస్థితి వచ్చింది అవునా కదా ఉచిత బస్ అని పథకాన్ని తెచ్చావు అమ్మలక్కలకు కొట్లాట పెట్టావు మలకాలకు కొట్లాట పెట్టావు మలకాలకు కొట్లాట పెట్టావు అదో ఉచిత బస్ అని పథకాన్ని తెచ్చావు అమ్మలక్కలకు కొట్లాట పెట్టావు మలకాలకు కొట్లాట పెట్టావు మలకాలకు కొట్లాట పెట్టావు ఇక 2 లక్షల రుణమాఫీ అన్నావు అయిందా 2 లక్షల రుణమాఫీ అయిందా కాలేదన్నలందరూ ఒక్కసారి గట్టిగా చేతులు ఎత్తాలి 2 లక్షల రుణమాఫీ అన్నావు రైతన్న మెడకేమ ఉరితాడు వేశావు రైతన్న మెడకేమ ఉరితాడు వేశావు రైతన్న మెడకేమ ఉరితాడు వేశావు అగో 2 లక్షల రుణమాఫీ అన్నావు రైతన్న మెడకేమ ఉరితాడు వేశావు రైతన్న మెడకేమ ఉరితాడు వేశావు రైతన్న మెడకేమ ఉరితాడు వేశావు ఉత్త మాటలు చెప్పే అగో దొంగ మాటలు చెప్పే లంగ మాటలు చెప్పే రేవంత్ రెడ్డి తెలంగాణలోన 420 ఇంత మాటలు చెప్పే రేవంత్ రెడ్డి తెలంగాణలోన 420 ఓటుకు లోటు దొంగవు నీవు చెప్పాలి తెలంగాణలకు పాటలు కొత్తనా ఇప్పుడు కాదు ఎప్పుడో వాడినాం తెలంగాణలో తాగబోతే నీళ్లు లేక తుమ్మెదాలు తడి గొంతులారిపాయే తుమ్మెదాలు తాగబోతే నీళ్లు లేక తుమ్మెదాలు తడి గొంతులారిపాయే తుమ్మెదాలు ఇట్లాంటి పాటలు ఎన్నో పాడుకున్నాం కాబట్టి ఉత్త మాటలు చెప్పే రేవంత్ రెడ్డి తెలంగాణలోన 420 ఇంత మాటలు చెప్పే రేవంత్ రెడ్డి తెలంగాణలోన 420 ఓటుకు లోటు దొంగవు నీవు ఏమనాలి నిజానికి సబితమ్మకు తెలుసు రేవంత్ రెడ్డి పరిస్థితి గతంలో ఎట్లుండే ప్రస్తుతం ఎట్లుండే అని ఎక్కడో ఉన్న ఆయనను తీసుకొచ్చి అక్కడే పెద్దగా చేసి కూర్చున్నది ఆ దరిద్రం అంతా మన నెత్తిలో కూర్చున్నదంటే సబితక్క నిజానికి మంచోడు కావచ్చు ప్రజలకింత సేవ చేస్తాడు కావచ్చు ప్రజలకింత మంచి చేస్తాడు కావచ్చు అని అనుకున్నది నమ్మింది కానీ నమ్మినందుకు నట్టేట ముంచి ఈరోజు తెలంగాణలో శనై కూర్చున్నాడు రేవంత్ రెడ్డి కాబట్టి రేవంత్ రెడ్డి పరిపాలన దిగేంత వరకు కాంగ్రెస్ ప్రభుత్వం పరిపాలన దిగేంత వరకు మళ్ళా కేసీఆర్ గారి నాయకత్వంలో ఖచ్చితంగా తెలంగాణ గడ్డ మీద గులాబీ జెండా ఎగిరేంత వరకు మా పాట ఎప్పటికీ పాడుతూనే ఉంటాం మీరందరూ మద్దతుగా ఉండాలని